เบิ่งติล่ะจ้ะ พ่อแม่พี่น้อง ความพยายามอยู่ที่ไหน ความสำเร็จอยู่ที่นั่น ถึงจะได้น้อยนิด จะได้กำเดียวก็ไม่เป็นไร เห็นบ่ สวัสดีจ้า พ่อแม่พี่น้องจ๋า เจอกันต่อในดงกระเทียมป่า แต่ไม่ได้พามาเก็บใบกระเทียม วันนี้พาพ่อแม่พี่น้องมาเก็บดอกกระเทียมนะจ๊ะ พ่อแม่พี่น้องจ๋า นี่เบิ่งแล้วหม่องนี้ยาวสุดแล้วพ่อแม่พี่น้อง เดี๋ยวเรามาดูกันว่าจะยาวแค่ไหนนะคะ แต่ว่ากำลังอ่อนๆ งามๆ เลยจ้ะ รุ่นเนี้ยผัดอร่อยค่ะ แล้วก็ทำแกงส้มอร่อยมาก แกงส้มกุ้งเนาะจ๊ะเนาะ ใส่ผักกวางตุ้งฝรั่งแหน่ โอ้ย แซ่บหลายพ่อแม่พี่น้องจ๋า เว้ามาละอยากเด้ นี่จ้ะ ลักษณะแบบนี้เลยนะคะพี่น้อง นี่ เห็นบ่เนี่ย ดอกเพิ่นก็สิขึ้นจังซี่เลยจ้ะ เฮาก็เก็บขึ้นมา เฮาดึง ถอดมาอย่างนี้เลยนะคะ นี่ ถอด เนี่ย ถอดอย่างนี้เลย มันจะได้ยาวๆ เนาะจ้ะเนาะ นี่ ค่อยๆ ถอดไปพี่น้อง ต้องเก็บกระเทียม ต้องเก็บใจเย็นๆ แต่ว่าสิดึงเอา ดึงเอาก็ได้ แต่มันสิบ่ได้ก้านยาวจังซี่พี่น้อง เนี่ย อันเนี้ยเขาคือตรงเนี้ยที่เขาอร่อยก็คือตรงนี้แหละจ้า หยุดเฟรมจักหน่อยนะเด้อพี่น้องเด้อ มาเก็บข้างๆ ข้างๆ ขากล้องนี่คือยาวคักแท้ เดี๋ยวเด้อ เดี๋ยวดึงไปให้ดู ยาวขนาด หันกล้องมาบ่ค่อยได้นะมัน เดี๋ยวมันสิหงายหลังทวนบ่หนึ่งเด้อพี่น้อง ขอโทษขออภัยแป๊บหนึ่งนะคะ เดี๋ยวให้ดูด้วย เดี๋ยวให้ดูว่ามันจะยาวแค่ไหน ก็บ่ยาวคักปานใดดอกพี่น้อง ว่า โอ๊ย มาดามเจ้าขี้โม้ นี่ นี่ ได้แล้วพ่อแม่พี่น้อง เห็นบ่ กล้องคันเฮาเข้าใกล้ๆ แล้วก็บ่ค่อยคอนโทรลปานใด ออกไกลๆ แล้วค่อยอันนี้เนาะ ก็เอาที่เราสำบายใจล่ะพี่น้อง บ่ว่ากัน โอเค ติดต่อ อย่างนี้เลยจ้ะ หม่อมหนาลงจักหน่อย พ่อแม่พี่น้องสิได้เห็นนำ บ้า เมื่อกี้ข้อยคือแนมว่าอันลาวยาวๆ ลาวคือบ่ยาวปานใด แต่อวบๆ เนาะ เนี่ย อวบมากค่ะ อวบ ยาวเป็นบางหม่อง เป็นบางตอน ได้แล้วสองกำนะคะ เลิศๆ จ้า เลิศๆ นะคะ นี่จ้ะ เอาทางนี้กัน ทางนี้ ทางนี้ ดอกบ่ค่อยอวบปานใด ดงนี่มัน ต้นเพิ่นบ่ค่อยอวบ แต่ว่าแพทมักมาเก็บ ก็คือที่เคยอธิบายไปนั่นแหละพี่น้อง มันสะอาดและปลอดภัยเนาะจ้ะเนาะ แพทบ่ค่อยมักไปหม่องที่มีหมาย่าง แล้วก็ถ้าเลี่ยงได้ก็คือไม่อยากไปเก็บเลยค่ะ เนาะ เก็บหม่องสะอาดสะอาด เฮาค่อยกินแบบสนัดนะแม่พี่น้อง กินแบบอัน ปาด หม่องนี้ข้อยลักอีกแล้วเด้อพี่น้อง ข้อยลักเก็บอีกแล้ว เดี๋ยวข้อยสิให้เจ้าเบิ่งนำ มันข้ามไปได้จังใดเนี่ย งามกะโดอ ต่อกันเล่มนี่ คือน้อยแท้ มันแนมมาคือใหญ่คักแท้ ดอกลีบ นี่ เออ นี่ นี่อีกตัวนี้ เบิดแล้วบ่ ลูกเพิ่นนี่ เก็บเอาให้มันเบิดนี่ อ่อนๆ ปาดหม่องนี้ดกๆ เอาทางพี้ ทางพี้ มาเอาทางพี้ หันซ้าย หันขวา หันหน้า หันหลัง หันพร้อมๆ กัน หงายล้มตึงเลย นี่ นี่ หมู่เจ้าข่อยสิจับฟาดสามเลยเด้อ นี่ ดึงขึ้นมาจ้า เป็นไงล่ะ ดอกกระเทียมข่อยอ่อนๆ เลย เห็นบ่ เนี่ย จัดให้ไปเลย โอ้ย อัวลัวอยู่นี่พี่น้อง เฮ้ย ดอกงามคัก จัดสักหน่อย นี่ เบิ่งเด้อ นี่ ตั้งขากล้องได้บ่ ตั้งมันได้ เงยขึ้นหน้าจักหน่อย จะถ่ายเอารูปเนี่ย สวยๆ เลยค่ะ ยิ้ม หนึ่ง สอง สาม แชะ นั่นน่ะ ยิ้มให้ข่อยแล้ว งาวพร้อม สองดอก สาม สี่ โอ้ ดอกนี่คือคักแท้ คุณน่ะ โอ้ ดงนี่จังอยู่จ้ะ งามงามพี่น้อง สวยสวยจ้ะ สวยสวย เก็บตั้งดนเนี่ย ได้กำหนึ่งเนี่ย สองกำเนี่ย นี่แหละ สองกำของเรา ถ่ายรูปสวยๆ โอเค ลุยต่อ ถ่ายแต่รูปอยู่นี่แหละพี่น้องวะ พาข่อยเก็บกระเทียมแหน่ พาเก็บอยู่ ก็ให้ถ่ายแหน่รูปนะ เทียมเพิ่นงาม เพิ่นสิน้อยใจ นี่ ตอนหน้านี่งามอยู่เลย นี่ อู้ ดก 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 นี่ ดกขนาดเลยพี่น้องจ๋า ลักหลบอยู่ทางนี้อีกแล้ว โอ้ ลักเก็บ ลักอยู่ ลักกินดีแท้เด้อพี่น้องเด้อ มาดาม ลาวลักเก็บทางนี้ แตกโคบๆ อยู่ดอกเพิ่นนี่ โอ้ย นี่ ลาวเอา ลาวเอาตัว นี่ เนี่ย ปีที่ตามกลับไทย ไผก็มานั่งเก็บอยู่นี่ล่ะจ้ะ เลิกงานแล้วไผก็ฟ้าวมาเก็บ ฟ้าวมาเก็บกระเทียมกลับไทย อีก เก็บตั้งโดนตั้งนานได้เพาะสามกำบ่ ตรงนี้ยาวนะพี่น้องเนาะ ยาวๆ จ้ะ นี่ดูความยาวของเขา อุ้ย พุ่นน่ะ ยาวแฮง ยาวเลยจ้า อันนี้คือยาวสุดเท่าที่เก็บมาของวันนี้เลยนะเนี่ย ยาวมาก ยาว ลักลาวทั้งนี้อีกแล้ว พี่น้อง ขอโทษขออภัยเด้อจ้ะเด้อ ฟังแต่เสียงเอาตับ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 น่ะนะ พี่น้อง ดอกเพิ่นดกคักเด้อ ดอกเขามีทุกต้นนั่นแหละ มันถึงหน้าเพิ่นออกแล้วเพิ่นก็ออกทุกต้นนั่นแหละ นี่ ต้นนี้ก็สวย นี่ นี่ก็สวยค่ะ สวย ดอกลีบเนาะตัวนี้ ดอกลีบมาก อยากเห็นน้องเขาไปเลยพี่น้อง เดี๋ยวหงายขึ้นก่อน นี่ โอเค เห็น รู้กัน มันมาเจ้าเก็บอยู่แมบแมบแมบ พ่อแม่พี่น้องบ่เห็นนำมาดาม เอ้ย โอเคค่ะ เด้อพี่น้อง เบิ่งเด้อ ดอกมันเด้อ บ่ค่อยงามปานใด มันลีบ บ่ค่อยดก บ่ค่อยอวบนะนะ ตัวนี้สูง จ้ะ เดี๋ยวทางใดกันต่อเฮา มันก็งามเด้อล่ะ มันก็สูงก็ยาวคือกันเด้อล่ะ โอ้ย นั่น หวยข้าจะไปลาวทั้งนั้น เจ้าหัวสักอีกแล้ว หาซอยมาดามเด้อจ้ะเด้อ หม่องใดที่มันกว้างๆ อะนะ เอาตรงนี้เด้อสักคน โอ้ย เว้าไปทั่วทิศทั่วแดน หม่องใดมันกว้างๆ พู้นนะ หม่องใดมันสูงๆ สิเอากว้างปานใดล่ะมาดามเจ้าก็ได้ เว้าผิดอีกแล้ว ดอก หมายถึงดอกสูงๆ อะนะพี่น้อง ช้สมาธิในการเก็บขนาดเด้อพี่น้อง นี่ฮอยแพทตัดไป กะป่งขึ้นมาคือเก่า นี่ฮอยตัดนี่ นี่ฮอยตัดทั้งนั้นเลย อันนี้ดอกไม่สูงแต่ว่าอวบ สวยมากค่ะ นี่ดกมาก นี่เห็นบ่พี่น้อง ดอกละดกดก อ่อนๆ เอาได้เบิดนั่นแหละ เห็นบ่ล่ะพี่น้อง นี่นะ นี่เบิ่ง เอ้ย หลบรัศมีไป มาดามเราสิดึงดอก ดกมาก เฮ้ย ขอโทษจ้ะ ขอโทษด้วยจ้ะเด้อ ฮ้องเสียงหลงพี่น้องเอ้ย มาดามฮ้องเสียงหลง ฮ้องเสียงหลง โอ้ย ในหลืบน่ะคือคักแท้ พี่น้องเอ้ย พุ่นน่ะ ในหลืบน่ะคักคักพุ่นน่ะ เดี๋ยวเอานี่ก่อน มาป่านี่ยามใดได้ยินแต่เสียงตัวนี้เด้อ ผู้ใดดอกล่องรถ ล่องอยู่นี่แหละ ปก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 อยู่นี่แหละ นี่พี่น้องจ๋า งามบ่คะ สวยไหมอ่ะ สวยไหมล่ะคะ นี่เห็นแต่ดอกเลยเห็นไหมจ๊ะ เนี่ย สวยมากค่ะ จักหน่อย จัก หน่อย จักหน่อยนะ ไคอยู่มื้อนี้ เห็นบ่ ฮอยซุ่มๆ ลงไป ตก ซุ่ม ซุ่มดีคัก โอเคจ้ะพ่อแม่พี่น้อง เดี๋ยว โอ้ย ให้ข้อยเซาเมื่อยจักคราวก่อนเด้อ นี่ เดี๋ยวสิมาอวดกระเทียมที่เฮาเก็บ เบิ่งติล่ะจ้ะ พ่อแม่พี่น้อง ความพยายามอยู่ที่ไหน ความสำเร็จอยู่ที่นั่น ถึงจะได้น้อยนิด จะได้กำเดียวก็ไม่เป็นไร เห็นบ่ งามบ่ ถึงจะน้อยนิดแต่ขอบอกว่าอร่อยมาก เนี่ย สุดยอดอีหลีพ่อแม่พี่น้อง กระเทียมงามๆ ดอกกระเทียมป่ากำลังอ่อนๆ รุ่นแรกจ้ะ รุ่นแรก รุ่นแรกเลยจ้าพ่อแม่พี่น้อง เอาละจ้ะ คลิปนี้ฝากไว้ส่ำนี้เด้อจ้ะพ่อแม่พี่น้องจ้ะ ขอบคุณทุกกำลังใจ ทุกคอมเมนต์ ทุกไลค์ ทุกแชร์ ที่มีให้มาดามเห็ดมัชรูมนะคะ เก็บ 20 นาทีได้ส่ำนี้พ่อแม่พี่น้องจ้ะ คันบ่หมั่นอีหลีบ่ได้กินนะคะพ่อแม่พี่น้อง เบิ่งนี่ ใช้เวลาเนี่ย เบิ่ง ถ้าเป็นใบเพิ่น ต้นเพิ่นน่ะ บ่ต้องถึง 5 นาทีเดี๋ยวสตาร์ทอีหลีนะ 2 นาทีก็หาบกลับบ่ไหวแล้วพ่อแม่พี่น้องจ้ะ เจอกันคลิปหน้าค่ะ รักนะ จุ๊บๆ สวัสดีจ้ะ บ๊ายบายค่ะ ต้มผัดทำแกงได้หมดเลยจ้ะ